다이알로그 그럼 여름에는 뭐해요? 여름에는 바닷가에 윈드서핑을 하러 가요. 마이클은 겨울에 무슨 운동해요? 겨울에는 스키를 타러 가요. 조셉은 겨울에 뭐해요? 저도 가끔 스노우보드를 타러 가요. 스키 타러 얼마나 자주 가요? 한 달에 두 번 정도 가요. 그럼 여름에는 뭐해요? 여름에는 바닷가에 윈드서핑을 하러 가요. 다이알로그 마이클은 겨울에 무슨 운동해요? 저도 가끔 스노우보드를 타러 가요. 스키 타러 얼마나 자주 가요? 그럼 여름에는 뭐해요? 다이알로그 마이클은 겨울에 무슨 운동해요? 저도 가끔 스노우보드를 타러 가요. 스키 타러 얼마나 자주 가요? 그럼 여름에는 뭐해요? 다이알로그 겨울에는 스키를 타러 가요. 겨울에는 스키를 타러 가요. 조셉은 겨울에 뭐해요? 한 달에 두 번 정도 가요. 여름에는 바닷가에 윈드서핑을 하러 가요. 다이알로그 겨울에는 스키를 타러 가요. 조셉은 겨울에는 스키를 타러 가요. 조셉은 겨울에 뭐해요? 한 달에 두 번 정도 가요. 여름에는 바닷가에 윈드서핑을 하러 가요. 마이클은 겨울에 무슨 운동해요? 겨울에는 스키를 타러 가요. 조셉은 겨울에 뭐해요? 저도 가끔 스노우보드를 타러 가요. 스키 타러 얼마나 자주 가요? 한 달에 두 번 정도 가요. 그럼 여름에는 뭐해요? 여름에는 바닷가에 윈드서핑을 하러 가요. 마이클은 겨울에 무슨 운동해요? 겨울에는 스키를 타러 가요. 조셉은 겨울에 뭐해요? 저도 가끔 스노우보드를 타러 가요. 스키 타러 얼마나 자주 가요? 한 달에 두 번 정도 가요. 그럼 여름에는 뭐해요? 여름에는 바닷가에 윈드서핑을 하러 가요.